점심 드셨어요? 점심 드셨어요? 점심 드셨어요? 지금 아빠가 바빠서 못 먹을 것 같은데 나 전에 왔던 파스타집 가고 싶은데 저녁에 가자, 저녁에 지금 가요, 나 저녁에 약속했단 말이야 잘 가 괜찮아? 미쳤어? 미쳤어? 점심 드셨어요? 점심 점심 밥 먹었어? 밥 먹었어요? 밥 먹었어요? 밥 드셨어요? 밥 드셨어요? 밥 밥 먹다 먹다 잘 가 잘 가 괜찮아? 괜찮아?